បងប្អូនរួមជាតិជាទីគោរពប្រមាណនេតិខ្មែរក្រោកឡើងសូមអង្វរបងប្អូននៅរាល់ពេលទាំងអស់ឲ្យជួយខ្សឹបប្រាប់បងប្អូនជាភូមិផងរបស់ជាមួយដែលបានស្ដាប់វិជុខ្មែរពិភពលោកនេះផងខ្ញុំដឹងថាបងប្អូនរួមជាតិខ្មែរនៅក្នុងស្រុកភៀចច្រើនមិនសូវបានស្ដាប់វិជុខ្មែរពិភពលោកទេព្រោះវិជុនេះមិនមានដើមទុនគ្រប់គ្រាន់ក្នុងការទិញការផ្សាយបន្តចូលមកដល់ស្រុកយើងបានទេគឺមានតែបងប្អូនមួយចំនួនដែលមានកុំព្យូទ័រមានទូរស័ព្ទដៃមាន iPad ទើបបើកស្ដាប់បានមួយទៀតខ្ញុំក៏ឆ្លៀតឱកាសនេះសូមជម្រាបបងប្អូនថាវិជុយើងបានបដូរប្រព័ន្ធផ្សាយពី world.khmerradioonline.com មកជា world.khmerradio.org វិញហើយនេះបើបងប្អូនណាបានដឹងព័ត៌មាននេះហើយសូមមេត្តាជួយបន្តដំណឹងនេះផងនោះយើងខ្ញុំសូមអរគុណជាអតិបរមាដោយបងប្អូនធ្លាប់បានដឹងរួចមកហើយថាប្រទេសយើងអភ័ព្វណាស់ព្រោះបងប្អូនបានទទួលរងទុក្ខវេទនាដល់កំពូលដែលយើងនិយមប្រើពាក្យវប្បធម៌មួយថាមហាសោកនាដកម្មហើយការដែលទទួលនៅទុក្ខសោកនេះមានរយៈពេលយូរអង្វែងពេកណាស់គឺចាប់ពីទសវត្ស1970គឺជាការធ្វើសង្គ្រាមការពៀសទឹកដីដែលត្រូវវាយតទល់ជាមួយនឹងខ្មែរក្រហមបរិវារចិនគុំនេះនឹងត្រូវវាយតទល់ជាមួយនឹងពួកក្រុមយួនញៀតកុងឈ្លានពានទឹកដីដែលសម្ដេចនរោត្តមសីហនុយកពួកទាំងពីរក្រុមនេះមកធ្វើជាជំនួយវាយរំលំខ្មែរនៃជាតិនិយមក្នុងសម័យសាធារណរដ្ឋខ្មែរនេះឯងការរងទុក្ខវេទនាក្នុងរយៈពេលជាង5ឆ្នាំប្រជាពលរដ្ឋបានទទួលនូវវិនាសកម្មស្ទើរអស់ពីខ្លួនគ្រប់គ្នាទៅហើយពេលនោះមានតែពួកនមឿនពួកអ្នកធំធំមេតិហ៊ានមីកូយនិងពួកអ្នកពុករលួយគេសប្បាយលើកំណត់ទុក្ខរបស់អ្នកក្រីក្រនិងអ្នករដ្ឋការទូចតាចមកដល់ថ្ងៃទី17មេសា1975បងប្អូនរួមឈាមខ្មែរមួយនគរនឹកស្មានតែផុតពីសង្គ្រាមទៅហើយខ្មែរទាំងអស់គ្នានាំគ្នាអបអរសាទរនឹកស្មានថាប្រទេសកម្ពុជាបានឆ្លងផុតពីសង្គ្រាមហើយនិងប្រកាសជាបានទទួលនៅសុខសន្តិភាពមិនខានតែសេចក្តីសង្ឃឹមនាំគ្នាញញឹមទទួលស្វាគមន៍ជាជំនះរបស់ពួកបដិវត្តខ្មែរក្រហមបានคลายជាវិលពិឃាតគួរឲ្យរន្ធត់ទៅវិញក្នុងរយៈពេល3ឆ្នាំ8ខែនិង21ថ្ងៃប្រជាពលរដ្ឋខ្មែរបានទទួលមហាសោកនាដកម្មដ៏សែនរន្ធត់មិនអាចគណនាអស់ឡើយជីវិតខ្មែរជាង3លាននាក់ស្លាប់គួរឲ្យអណោយអធម៌បំផុតស្ទើរគ្រប់គ្រួសារបានទទួលនៅការបាត់បង់សាច់ញាតិជាទីស្រឡាញ់គួរឲ្យសង្វេគក្រៃលែងក្នុងការបាត់បង់ជីវិតខ្មែររាប់លានអ្នកនេះបងប្អូននៅក្នុងសម័យនោះខ្លះបានយល់ការពិតខ្លះទៀតក៏មិនយល់រឿងសម្លាប់ប្រជាពលរដ្ឋខ្មែរនៅក្នុងសម័យខ្មែរក្រហមនេះបើបងប្អូនបានតាមដាននឹងយល់ពីនយោបាយរបស់សម្ដេចនរោត្តមសីហនុដែលពឹងយួននឹងខ្មែរក្រហមនោះបងប្អូនអាចយល់ច្បាស់ថាអ្នកដែលសម្លាប់ខ្មែរក្នុងសម័យនោះគឺមានទាំងយួននឹងខ្មែរក្រហមជ្រុលនិយមក្រុមប៉ុលពតនិងក្រុមយួនយាមីងនោះឯងបើបងប្អូនចង់យល់ច្បាស់សូមទោសសូមស្ដាប់លោកសានសវិតដែលកំពុងអានឯកសាររបស់អ្នកស្រីគឹមធីអួយឬយាយទៀងដែលគាត់បានសរសេរក្រុមចំណងជើងថាអង្គការជានរណាមកដល់ទីនេះជាសោកនាដកម្មរបស់ខ្មែរក្នុងដំណាក់កាលទី2លុះដល់សម័យ7មករា1979ខ្មែរម្នាក់ៗខំនាំគ្នាត្រេកអរថាបានរួចពីសេចក្តីស្លាប់ហើយតែជាការយល់ច្រឡំមួយសារទៀតពេលនោះហើយដែលប្រជាពលរដ្ឋខ្មែរត្រូវបង្ខំចិត្តរស់នៅក្រោមគំនាបរបស់អាណានិគមនិយមយួន
ដូចសម្តីដេរិឆានហ៊ុនសែននិយាយថាវាមានតែនៅពីលើក្បាលមកខ្ញុំសូមនិយាយដល់តាមព្រោះថាចង់ឲ្យនិយាយតាមទៅត្រង់មកបើតាមទៅត្រង់មកយើងត្រូវនិយាយតាមហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមបាទបងប្អូនស្ដាប់បានហើយតែនៅក្រោមអំណាចយួននេះហើយដែលខ្មែរនៅក្នុងប្រទេសបានឃើញផ្ទាល់ភ្នែកពីយួនចូលមកដឹកជញ្ជូនយកទ្រព្យសម្បត្តិពីប្រទេសខ្មែរអស់មួយប្រទេសយកទៅប្រទេសយួនដោយសេរីតើមានពួកកញ្ចះយួនណាមួយដូចជាដេរីឆាន់សែនឬហេងសំរិនឬក៏ជាសេមចេញមុខខាត់យួនដែរឬទេលើសពីនេះយួនបើកសមរភូមិប្រតិបត្តិការក5ជាហេតុនាំឲ្យប្រជាពលរដ្ឋខ្មែរជិតកន្លះលានអ្នកត្រូវអត់បាយធ្វើការហួសកម្លាំងនិងស្លាប់ដោយសារជំងឺគ្រុនចាញ់គ្មានពួកកញ្ចេះយួនណាម្នាក់ទទួលខុសត្រូវឡើយពិសេសនៅក្នុងប្រទេសយើងយួនបានរៀបចំរចនាសម្ព័ន្ធបញ្ចូលអ្នកជំនាញការឲ្យចូលទៅចាត់ចែងក្នុងការរស់នៅរបស់ប្រជាពលរដ្ឋខ្មែរតាមភូមិឃុំស្រុកខេត្តរហូតដល់គ្រប់ស្ថាប័នក្នុងរដ្ឋាភិបាលទាំងមូលក្រោយពីយើងឃើញឥទ្ធិពលយួនរឹតគៀតកម្ពុជាដល់សាហាវនេះហើយទើបមានចលនាតស៊ូខាងសម្ដេចនរោត្តមសីហនុខាងអ្នកជាតិនិយមលោកសឹងសានរួមនឹងក្រុមខ្មែរក្រហមបានងើបឡើងប្រឆាំងនឹងការគ្រប់គ្រងរបស់យួននេះទើបបានកកើតឡើងបាននៅសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសថ្ងៃ23 តុលា 1991នេះឡើងតែគួរស្ដាយសន្ធិសញ្ញានេះមានដំណើរការចាប់ផ្ដើមល្អគួរជាទីសង្ឃឹមនៃប្រជាពលរដ្ឋខ្មែរទាំងអស់ព្រោះសន្ធិសញ្ញានេះមានមាត្រាល្អល្អដែលអាចជួយការពារលទ្ធិប្រជាធិបតេយ្យសិទ្ធិមនុស្សពិសេសបានការពារពរណភាពទឹកដីដែលមានចែងនៅក្នុងជំពូក2ក្នុងមាត្រា1ថាកម្ពុជាតាមរយៈឯកសារនេះសន្យាយ៉ាងឧឡារិកថានឹងរក្សារសារការពារអធិបតេយ្យភាពឯករាជ្យពរណភាពនិងភាពមិនអាចរំលោភបាននៃដែនដីអភិក្រិតភាពអចិន្ត្រៃយ៍របស់កម្ពុជានឹងត្រូវប្រកាសហើយនឹងចារឹកនៅក្នុងរដ្ឋធម្មនុញ្ញកម្ពុជាដែលនឹងត្រូវអនុម័តក្រោយពីការបោះឆ្នោតដោយសេរីនិងត្រឹមត្រូវតែដល់ពេលលទ្ធផលឆ្នោតចេញមកថាគណៈបកសាធារណរដ្ឋប្រជាមានិតកម្ពុជានៅភ្នំពេញចាញ់ហ៊ុនសែនក៏បានគម្រាមមិនព្រមទទួលលទ្ធផលនៃការបោះឆ្នោតនេះរួចហើយថានឹងបង្កើតតំបន់អបគមនៅខាងត្រៃខាងកើតទលីមេគង្គដែលជាហេតុជាលេះធ្វើឲ្យស្ដេចសៀនុបានសម្រេចដេញអង្គការសហប្រជាជាតិចេញពីកម្ពុជាទាំងយប់ហើយសម្ដេចនរោត្តមសៀនុបានប្រើវិធីសម្រុះសម្រួលបែងចែកអំណាចទៅទ្រង់រណរិទ្ធជានាយករដ្ឋមន្ត្រីទី1ហើយលើកមិនតបហ៊ុនសែនជានាយករដ្ឋមន្ត្រីទី2រឿងរ៉ាវដែលអង្គការសហប្រជាជាតិបានជួយដោះស្រាយរកសន្ធិសន្តិភាពឲ្យកម្ពុជាគឺជាការប្រសើរបំផុត តែគួរឲ្យស្ដាយណាស់បុគ្គលជាអតីតខ្មែរក្រហមហ៊ុនសែននេះមានចរិតជាមនុស្សព្រីជាមនុស្សអញនិយមមិនព្រមទុកគណៈបកដតីទៀតដែលមានកម្លាំងធំជាងខ្លួនបានសុកដាច់ខាតដូច្នោះហើយទើបយើងឃើញនារីឆាននេះរោគរឿងកំតិចគណៈបព្វនសម្ពេចរបស់ទ្រង់រណរិទ្ធនៅឆ្នាំ1997ហើយរោគរឿងសពបែបយ៉ាងរំលាយគណៈបសង្គ្រោះជាតិនៅថ្ងៃ16វិច្ឆិកា2017កន្លងមកនេះនិយាយរួមមកឃើញថាចាប់ពីមានវត្តមានបុគ្គលដេរីឆានហ៊ុនសែននៅក្នុងឆាកនយោបាយលើទឹកដីកម្ពុជាប្រជាពលរដ្ឋខ្មែរយើងត្រូវទទួលនូវសោកនាដកម្មគ្មានថ្ងៃបញ្ចប់ឡើយការរស់នៅរបស់បងប្អូនរួមជាតិសំនឹងកវីក្រំងុយបានចងក្រងថានគរថ្កើងផ្លែកសបាយតែភ្នែកតែចិត្តរងកម្ម
ริจิกาปุ่นนะสูมมือเติมทนเทียนทอมไปเชียดซับแบบอย่างเรริชานฮอนแซนดุมลีสเติร์กมกต์ไฮขมิ้นกลางเงียบฟื้นบอมโอมไปเชียกาสกอร์น้ำปลากรน้ำเงียบฟื้นจำนาสระบซองเปลี่ยนตุลกปลากรรมในบอร์ติดดับใบรูเอาแต่ดาวทั้งไงเป็นเปิลมากราจีเรียงรอฉน้ำเดริชานฮอนแซนแต่อุดเองกลางเลิกกัมปูดังคุณยวนนุวิจิกาบอกประดอลกูนขมายคือมันเต้าอนุกรุอวิเอไดขาดกาอวดปีมเปิลมากราก็ลองมองหนึ่งบรรทออวดรอฉน้ำหนึ่งนั้นฉน้ำนี่ก็ได้คือจะทำน้ำบ่มปุ่นดอลกูนขมายเอาแต่ดังคุณคิดตะกอยวนได้บ้านสำหรับขมายรบเลียนเนี่ยนุจะแสดงนะเพียงลางกราวกลางบองโอน้อมคณีประชังหนึ่งน้อมคณีดิ้งมีใบสายเตริชันบัดเจ็ดพนสายนี่บานตือเมียดากัมพูชีในยืนเมียนชีวิตลางยืนงึบมวยกลัวหรือมวยกรมมันชนะเตลุตราแต่ยืนงึบมวยประเทศพร้อมคณีนู่ตือยืนหนึ่งเวียหนึ่งจ่อจังยืนดูชนะพิระกิจในชีบรรทุกระบอกขมายืนกรุบกรุบเนี่ยนี่ไอបាទពីខ្ញុំបាទជាតិថងសាវិទ្យុខ្មែរពិភពលោកអរជាសួរអរលោកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពយើងទាំងអស់គ្នាចូលដល់ឆ្នាំ2018ហើយបាទតើលោកនាងមានចំណាប់អារម្មណ៍យ៉ាងណាខ្លះឆ្នាំចាស់កន្លងផុតទៅឆ្នាំថ្មីចូលមកតែខ្មែរក៏នៅតែមុខដដែលដដែលហើយក៏ប្រឈមនឹងបញ្ហាដដែលដដែលគឺឆ្លោះគ្នាស្អប់គ្នាច្រណែនគ្នាមានទុកចិត្តគ្នានៅតែត្រូវអាមេដឹកនាំយ៉ាងไรធ្វើបាបគៀបសង្កត់ដឹកនាំប្រទេសខុសផ្លូវបាទតែយើងនឹងបន្តស្ថានភាពបែបនេះតទៅទៀតនៅឆ្នាំ2018នេះឬយ៉ាងណាខ្ញុំនៅចាំបានថាកាលពីដើមឆ្នាំ2013យើងនាំគ្នានិយាយថាវាជាឱកាសចុងក្រោយហើយដែលយើងនឹងគ្រប់គ្រងការបោះឆ្នោតយើងនាំគ្នានិយាយថាទៅចូលរួមការបោះឆ្នោតក៏ដូចជាទៅផ្ដល់នីតិានុគលភាពឲ្យពួកគណបកប្រជាជនដែលជាគណបកយួនបង្កើតដើម្បីឲ្យមកគ្រប់គ្រងកម្ពុជាជំនួសវាតែប៉ុណ្ណោះព្រោះពួកវាគ្រប់គ្រងស្ថាប័នផ្សេងផ្សេងអស់រលីងទៅហើយគោជបក៏នៅក្នុងកណ្ដាប់ដៃវាក្រសួងផ្សេងផ្សេងក៏ជារបស់ពួកវាមហាផ្ទៃការពារជាតិនិងការបរទេសសត្វដឹកនាំដោយមនុស្សរបស់ពួកវាដរាបណាគ្មានការធានារ៉ាប់រងពីអន្តរជាតិទេពួកវាក៏នឹងធ្វើឲ្យការបោះឆ្នោតជារឿងស្រុកកំ្លែងពុំអាចសេរីយុត្តិធម៌និងត្រឹមត្រូវបាននោះឡើយយើងថាយើងនឹងជូនឱកាសឲ្យខាងគណបកប្រឆាំងជាលើកចុងក្រោយតែក្រោយបានឃើញប្រជាប្រិយភាពនៃក្រុមមេដឹកនាំគឺសម្បន្ទភាពរវាងលោកសំរងស៊ីពីគណបកសំរងស៊ីនឹងលោកកឹមសុខាពីគណៈបក្សសិទ្ធិមនុស្សបានឃើញការគាំទ្រយ៉ាងផ្ដោផ្ដាច់ក៏គ្រឹកក៏ក្រែងរបស់បងប្អូនខ្មែរក្នុងស្រុកនិងក្រៅស្រុកចំពោះមេដឹកនាំគណៈបក្សសង្គ្រោះជាតិយើងក៏មានក្តីសង្ឃឹមឡើងហើយក៏ភ្លេចពាក្យសន្យាថានឹងគាំទ្រជាលើកចុងក្រោយបើមិនអាចយកជ័យជំនះបានទៀតទេនោះបាទមិនអាចនាំមកនៅការផ្លាស់ប្ដូរបានទៀតយើងក៏នឹងឈប់រវល់ទៀតហើយនៅទីបំផុតយើងបានធ្វើជាសាកសីនៅអំពើក្បត់របស់មេដឹកនាំគណបក្សសង្គ្រោះជាតិការសម្រេចចិត្តរបស់លោកសំរងស៊ីម្ដងហើយម្ដងទៀតធ្វើឲ្យអ្នកតាមសង្កេតមានការងឿងឆ្ងល់ឬហើយក៏មានការជឿជាក់ព្រោះវាបន្ថែមទម្ងន់ទៅលើអំពើប្រព្រឹត្តមិនប្រក្រតីមុនថាមានអ្វីផ្ដេសផ្ដាសកើតឡើងហើយព្រោះលោកបានក្បត់នឹងពាក្យសម្បត្តិពាក្យសន្យាម្ដងហើយម្ដងទៀតបើអ្នកណាម្នាក់និយាយកុហកលោកអ្នកនាងលើកដំបូងលោកនាងអាចនឹងគិតថាប្រហែលជាគេយល់ច្រឡំតែបើកុហកពីរដង
bay đong rứ chan chan đong tiết bà lốt nè niêng mình men chìa bùa đà miên chùm ngư phlâu chật bà phết mazokis cứ cho chất ai mà nụ đà cruôn sở lanh phụ bạp mình thà tạm rực dạ phlâu cai rứ phlâu chật nụ lời đà khmà dương chan hào bùa mà nụ bà phết nít thà chìa bùa miên căm cứ đăng thà kê mình sở lanh khluôn hơi kê cơ bạc khluôn hơi thuở bạp khluôn hơi tay có nâu sở lanh kê tiết bạn sẽ đây thà sốc sruôl bì ká đà trâu kê thuở bạp lâu cái rư phở chật. Bà lô nên niêng mình men chìa mình hô bạp nâng tế. Lô nên niêng có chất bà chìa nâng đọ khluôn thoi bì ká cầm trô bốc quân mê đặng năm rồi bỏ dưỡng nó chìa bụng khàn. À lô nên niêng chìa tìm mê trầy lợi ní nhóm mơ mình khơi thà nâng ách miền ká bỏ sạch nào bàn đòi vị trí ná. Tiết nụ tế bà ạ khoang về nợ tà bần to nè dô bái khmai kỳ hòm Pol Pot rồi bảo viết tỏ tự tiết bàm nì. Cứ xin cổ chiết chọc mẹn tê nai bà. Mọc tỏ nông bêu nì, nhưng nâu mơ mình khơi anh thà cả xâm nó nây kỳ nạp bạ xin cổ chiết nâng thơ giang na tỏ tự tiết nụ tế. Kỳ rào bì chùm rinh áo y xa rật ảm rích nâng xa hạp hiếp ở rốc. Đạn tân nâng cam xe tự kệch. Nâng cả tụt ở căn tài khlăng khla tờ lời Campuchia. Đặc nhóm xong chùm riêp tạm trọng tôi cho thà vị thiên là cá tân là cam xa tờ cạch ní. Mình đã miễn bà sức thập hiệp ở vầy nụ lời. Nhưng mơ ta bà tế quý bà đã bà tế lộ xe rây đã tân là cam xa tờ cạch máu chiêng gần là sắp tờ vật tờ hỏi. Mơ cô rê kháng chương mơ bà tế Iran mơ Rusi lạ sách ta trâu xâm biết tên là cam xa tự kích rồi bỏ xa rất ảm rích nâng xâm phân thầm mít. Tại bộ mê mê bà tế thằng ổn nụ có mình khơi nhờ rồi lật bài cầm bạc cụt tuộc tạch tuộc. Nẹ đại sư chọc chạp dạp chiến kê có cứ bà chia bộ rọt mình thả bà tế quý ba, cổ rê, rư ỉ răng xây ổn nụ lời. Bà gọt nà miền ca kiếp xung cất ổn trả chiết vì là ổ chỉ chiến mình miễn xây tờ tờ xa. Cứ mình đòi ai ạc khoang về trong phương xây bàn tạm chất. Chắp nè na đạ khúc của bàn, rúp ô dục đầy tri nè na của bàn, phân dục ác nạ khăn ông dù phía rồi bò. Cả nạ bạc bà chăng, dục tờ chai ai cả nạ bạc bạc, cả nạ bạc bề sạch nà của bàn sạch tờ nền chất. Cứ viên ông quý lưu chú bạc, hãy nợ phở rức, phở mơ tờ. Bố viên nâng có rút bắp khlăng khla nà tổ tiên. Bà sắp ngay ní, thuê bà Hun Sen bị an thà miền chân nó cầm trô vía. Tại à khoáng vía có prui làng chết chú tờ hơi. Bố, vía bàn chế chút bà canh chùm hố. Bà cơn đạ giá rật ẩm rích nâng giá hạ phiếp ở rộp. Vìa bàn tổ tuôn xa rập phiệt thả, vìa mình ai bắt đầu tư đau nè dô bái bòm bạc bà chìa bò rạch khmai, đà rưng tổ tưng, mình chấm nọc cho chô nâng vìa, nụ bàn tê. Vìa thà, vìa mình chọn khai tổ chì chkai, bro, vìa thật lập bà ca hơi thả, bà vìa cho cha cho mùi nâng bạc bà chẳng, vìa nâng chì chkai sụt. Vìa kìa chú ba, cầm xây lăng, cầm riêng thơ bà ta cam, cầm riêng kê thơ phát cắn đào bây cho cha. Hả? Hát lời tế hợp ơi, nhớ cái này chứ mà. Chọn cho cha, nhớ cái này trông, nhớ xuống. Phát cắn, cho cha. Bà anh cho cha chứ kai sốt à. Giáng nà cơ đào ấy, tì bưng thông rồi bảo vía cứ bảo tế chân. Chân ai chui bạp bầu, ai xa tờ kết Campuchia bàn. Bà kháng krong Washington nâng Brussels chốc ạ nụ kroa bọn ai tùm nình khmai. Bà thà khmai nâng khát prạc chùm nôl bà mang chìa bà mùi rối bà mùi rối liên đô la chân ai chui bàn giang nghe. Rứ tố chìa khăn ông kà rà nây đàl dạp dơn chương nít tổ tiết. Cứ xa rất ảm rích nâng xa hạp hiệp ở rốc kì chốc tinh tùm ninh khmai tưởng ơ. Chân có ai bào mà tùa tinh hay dục tùm ninh bì sọc khmai đấy. Tâu chai ai bà tế kê kê rộp xe hình tiết. Đại chân cầm bông tập chìa diêm
อันตรงเจ็ดไอ้มาเนื้อกรามเอติปอลบอกคล้วนดาวจำนายลุยมันดาวประมุยปันเลียนดอลลาร์ของเต้การนี้มันเพื่อเอาเจนจรุมามีเคลียตัวมวยสะสายไหลโดยซาธาสายตะเกจเจนเจตีปีขนมปีพบโลกตะหายเมียนดำไหลดาวตะเชียงดับมวยเลียนเลียนดอลลาร์นะครับปัญหาเป็นตรองธาอาโตเฮียเวมันดาวเอาไอ้นาตะเตตะเตนุเต้อาดาวเจนนึงอาเป็นเจจันหุ่นควางเวอูดอางธาจุมนวยเจนเอ็ดจุมนองสไอ้นุ่งเมนเตนเวปิ้งตะดอยจุมนองนึงแหลกขั้นบ่าเจนวิจุยขมายเมนเมนโปรเวสหลังขมายนุไลกรมจุรลำอ่อยซะยังเคยหายธากรมหุ่นเจนโจลเมาอริษบาทบรรดาต้นหนุเปียปิ้งสกขมายอาเกียขปะขปะนับหนุ่มปิ้งชีรบาเจนเชียงเปะกันดาลดับบันเอซานในประเทศดาวสมบูรณ์ดาวร้ายนั่งคอนเทนธรรมจิตสมานแต่ยุ่นแบบเบิดโบมแต่มันในไอหรือเมียนเต้นกรมหุ่นเจนทมเจียงกรมหุ่นยุ่นชายนะบานตัวตัวสัมปทานดาวนาวตีนุเมียนขมายนะอาจูลตกบายบานพ้องเราปีนี้เจนก็กรุบกรองขัดเนียนีระบอกขมายโดยเฉพาะประเสียนุขัดก่อกงปูสัตบันตีเหม็นเจยอดอเหม็นเจยจะดามนสบัดบ้องก็คงปงตะเตาเจนโจมออกการกลับหายตาหนองเมียนตีนาทีดาอะวัตเมียนเจนโนกรองเจนดาเรียงหาตาชัยนาทาวน์สเตอร์แต่ปนกรองพรมปิงก็อาเจนยูนเซียมลี่ยงฝัดหรือพัดสุประภาเวียกำปงแต่สร้างซ่องนอกขังเล็กพนมปิงสำหรับอาเจนมองนาวรับไซน์ครูซาบาครับปีนี้เจนกบาลปรากัมพูชีสำหรับบรรลัมบรรจูนตุ่มนิ่งระบาเจนกิจป่วนโจลเตอร์อรบโดยเฉพาะการนำโจลอาซิดซิตริกได้เกี่ยวกับบ้านไฟไฟนี้หายหนึ่งสมเรียบมเปะตามระยะกัมพูชีเพราะสหภาพยุโรปมินยกป้อนเลือดตุ่มนิ่งขมายเลิกเลงตายอาวุธคือเมียนโปรแกรมเมียนกรรมวิธีมุ้ยช่วยขมายได้ตัวตุ่มติงตังออสไอก็ได้ดักขมายยกตัวลวกที่หนึ่งติงเลิกเลงตายอาวุธโดยปู่เท่าหรือไอ้มันยงตามกระสายพนมปิงปอกดาวสร้างสถิติระบบกระทรวงเป็นอิจฉากรรมขมายเมียนกรรมกรกรรมการินีภายในผลิตสำเร็จบุ๋มเปียหนึ่งประมาณเจียสายสับมือเนี่ยแต่ปนอก็เป็นใต้สมาคมมาจ้าโรงจ้ากัดเดหรือก็จีแม็กมันอ้างท่ากำลังพลกรรมครองวิสัยกัดเดเมียนดอลเตอร์ชัดสับมือเนี่ยบานสกเดย์ท่าสามสับมือเนี่ยน้องคือเจียกรรมก่อเช่นบ่าดาวบันล้ำบันจูนสำเร็จบุ๋มเปียยกตัวล้วนในอีรับหนึ่งอเมริกร้อยบานพดูพระปี made in China เมื่อเชีย made in Cambodia นุ่งวิ่งแล้วลุงเนียงเป็นสตับจิตีกรุบกรอบอ่านลุงเนียงคลาไอสงสัยท่าหายตะไว้บานจะเขี้ยมเป็นเซอร์นี่เย่ปีโลกกัมสุขาตาเมียนเอาไว้ประชังหนึ่งโลหรือบาสมจุมเรียตาอัดเมียนเตะดาเป็นบานเรียกาปลัวกำสุขาจับกุกนาวตระเพียงพล่องมันเศร้าเมียนดำนังปีกวาดบ่าโดยโดนเนียงจิจราเตียดายไงนี้เขียมบานตัวซาลิเคตอรบโลกกำสุขาขนองออกาชนำทำไมชนำสกอลปีปันดับพรมใบบาลิเคตนุ่งเมียนสกเดย์โดยต่อตนีบ่าสมกราบทวายบังกุมประเทรานุเทระกรุปอังจิตีกรุปสักระดอกวงฟัวจนรวมเจ็ดขมายจะตีกรบหนึ่งจะตีสนาช้ำจ้าปีปันดับปรมปีกันลองพอดเต๋อบรรเทาบรรจับดาวบรรซอลตุกนาวิบัตินโยบายดอทงนทงโงในเปลปัจจุบันได้ทั่วเอาลุมห่อประเจียธิปไตยหนึ่งกาอนุวัตประเจียธิปไตยดาทอยกร้อยโดยจิการุมเรียกนาปะประชังแต่มุยดาตัวบานสำเร็งกำโตรปีประเจียปวรัตชิดแปะกันดาลประเทศ
การห้ามควัดประปันสับสายไอเกเรียนในการรัฐบัตรสกรรมอภิบองการสังคมซีวิลโดยบรรทายมเลยปัญหาทมทมในกำปองตะการเมียนสลับโดยการรุมโลบยกได้ทีระบาดประเจี๊ยบวรวัตการบ่มพลายทนเทียนธรรมเจี๊ยบการรุมโลบสิทธิมนุษย์การบัดสิทธิสไรเพียบในการจูบจุ่มการบรรจงมาแตะได้สไรหนึ่งสมาเพียบในการจับคุ้มคลุ้นเนี่ยนโยบายหนึ่งสกรรมจนได้ทีปะเรทานแตงบ่มเปลี่ยนฉบับละหนึ่งละปัญหาแตงอ้อข้างเลยนี่บางการเจงพิการดักนอมเดปราศจากกลนลงประเชียธิปไตยหนึ่งจะดามจอมจุมรุ่งออยประเชียประคายเพียจราอนรวนาวขนองเพียบไกรกรอดาวจุมแปะบ่มนอลสถาบันมิโครเฮรันยวัตโตมนตรีริชการหนึ่งกองกำลังประดับอาวุธรวนาวขนองเพียบไกรกรอดาวตัวตัวบานประเบียวัตไตตุ้ยมินสมามาตหนึ่งกาจำนายประจำทั้งไงหนึ่งเพื่อเอาเมียนกลุ่มเลียดอย่างคลั่งในชีวภาพโรนาวรเวียงเนี่ยเมียนหนึ่งเนี่ยกรอดับบรรดาลอยเมียนกับการล้างแล้วอายุติดทัวสังคมในการคว้าโอกาสสมาภิบเนียได้ชี้อุปสรรคดอจมบองน้องเกตอภิวัตประกอบด้วยสมะทัวแต่นี่คือจิกรธนาดอทมสำหรับสังคมกัมพูชีแต่อาจหนึ่งเพื่อเอากันตะเมียนกาใบบะไอกระเพียบจีดอัศเทระเพียบหนึ่งกาเทียดดนดาแผ่นจีดประสันบารีรัฐาบิบาลมินโปรมสดาลัทธิประชาธิปไตยหนึ่งกากรุบสิทธิมนุษย์ลังวิงนุเตปัจจุบันนี้กัมพูชีกำปองประชมหนึ่งกาบัดบองเหล่าจุ่มนุ้ยเอากาติปซาหนึ่งกิจสหกาสายตะกิจเซ็งปีสหกุมอันตรายจีดเจียปิเซบรรดาประเทศโลกเสรีได้ชี้หัตถเลขให้ในการปรุงเปลี่ยนที่กรุงปารีสมาภายใบตุลามาเป็นประมูลรอยกาวสูงมุ้ยได้เมียนตัวในที่โครงการดำเร็วเอากัมพูชีประกันขจบนักโกลกาประเทศประเทศไทยสไรไปหุบปะโดยชนะเข้มโยกเคยถ้าขมายเราจะรวมขี้ดอสไลปัญหาจีดปัญหาประเทศปวรัตหนึ่งปัญหาในโยบายตามระยะมุ่ยสักษาจีดได้ประกันโยกนกุลกาอาหังซาขมายแต่มุ่ยเหม็นกุมกวนสองสักเหม็นโยกขมายนาจีสเตรวปีตุกโอกาจูนประเทศปวรัตขมายจะเนจเรื่อไม่ดังนำตามระยะกาบชนาดอยสไรหนึ่งยุติทว่าใบเตาอนุวัตไปบานปิ้งเล่งตามการปรุงเปลี่ยนสันติเพียรที่กรุงปารีสในปีกัมพูชีมาภายใบตุลามาเป็นประมวลร้อยเก้าสมุยบุญเตาเมียนโกนโยบายฉบับแรกของการเรียบจำสังคมหนึ่งอภิวัตดาวิสมะเพียรหนึ่งเมียนนิรันตระเพียรพร้อมทั้งเลิกสู้ให้ชีวเพียรประเชียปรวัตมันตรีริชกาหนึ่งกองกำลังประดับอาวุธกรุ๊ปประเภทนำใบรอนเอวบานสำรุมโอเทียหอคุมสังกัดนิมวยนิมวยตัวบานทาวิกาอย่างเต็ง5เสมือนดอลลาร์ขนองมุชน้ำสำหรับอภิวัตมูลทานพระคายมันตรีริชกาเต้าสมามาตหนึ่งกาจำนายนเลติฟซาสกพิเอประเชียปรัตเต้าบานเทียเนียละจะที่บรรจับยำส้มอมเปียวเนียวจะทำไมไม่ลองเตียดดอลเนี่ยนโยบายขมายกรุ๊ปนินเนกาหนึ่งประเชียปรัตขมายต่างอ้อสมรวมคณีประกันโยกโกลกาอาหังสาหนึ่งจูรวมอย่างสักกรรมของกาบสับสาจีดเลิกสุยประจีธิปไตยนั่งการกรุบสิทธิมนุษย์ในกัมพูชีตัวใบจะรูปขยมจูประเทศนอปสะอเวกดาวิกขยมนตายประกันนอจุมโฮโดยขังเลนิจินิกหนึ่งกรุบกะละเตสะหายอเวดขยมสังคมนุคือไงนี้กรรมสุขาเมียนตุกบรรทายไงมุกประชีพประวัติขมายเต้าแต่บานศกอารมณ์เนียงมันสตาร์จิตีกรุบกรับอ่านการต่อสู้รบขมายเยอะคือทวารังประช่างหนึ่งปุ่กกรมนี้ยุ่นจะปิเศษแต่มาให้จิตตาบ่เวียคือเล็บศกขมายโดยดาเวียตรับบานเล็บกัมพูชีกล่าวอ้อมาเผยมือคายต่อหายนู่ขมายและศกขมายจำนวนกันแต่จานร่างได้จับดามเชียบปีปัญหานี้ครูนอาควางครูนเวียก็ดังครูนหาวิธาทวายบาเวียบานเพียเยี่ยมในเยอุดอ้างปีสมัตพอลรบรัฐาปีบาเวียบรรดาหายกุมเรียมกุมไฮปีรัฐเพียบอาการเมียนสุนเกรียมซีวิลมาดองติดบรรดาบาเซนเจอปีครูนเวียบาเซนเจครูนเวียเต้าเตี้ยเจงปีอำนาจมาเชื่อประทับขมายก่อนเราเหม็นอาตุตัวโยกเวียเจไม่ดังนำขมายบานต่อตัวติดอ
Hãy quang về đăng khuôn thà thay ảnh xa rồi bảo vía. Khách chôn máu canh tài chết nà hời. Bạn bà nì dây bì à cần chế dùn, có ớt nương nì dây bì bù à cần tốp cho vai lưu cầm bánh có ba là khoang nì mình bàn. Đôi chân bát bàn thật chùm riêng hỏi thà à khoang về cư chế tìm môn, đà dùn về bàn bàn tốp. Lưu cầu ấy nì dọa rất mần trấy, tốp ở khmai dương chế bà mát ca tiền, cư đặc bình đa xa phong chế bà tích phong bà à xóa nì về khmien riêng xây trong nà. ปรับเอาเกิดดังทาวีจะไม่ดังนำตลอดบอกหมายตลอดสอบมาหมายยืงจังมันชาวยุ่นนำขณีจีไอซ์อัพแต่สวาควางรู้นี่บันเอาแต่เวียงงบไอชับมาไอ้นรกซีสูดวีไอ้เวียกาจึงงึแบดดงแกงแบดดงหรือก็สโตรกสับมาจึงเฮียงคลวนหรือก็เตาลานจวนลานบกลานกับลับแต่เพลิง ลูกหรือกระเป๋าฮอตเล็กตูปเล็กไอจะได้มากคือครบซับยังรบกวนแต่ครั้งหนึ่งอาจังไรนี้พลิกปีเรืองยวนได้เอาปีกราวขนองเบียบ้างบ้านลูกบ้องอุ้มฮะแล้วแคลิฟอร์เนียลูกบ้านจบสายอัตบัตน้องบล็อกเคไอมวยอัตบัตติสให้ขยำกระสมอนุญาตเลิกโยกหมอกอ่านจูนลงในเนียงสดับ เมียนสกเดย์โดยต่อเติมยวนนุปนีกรรมกัมพูชีเพียบมันจำทวีทวีนี้อสุราเป็นเจ้าได้ใครระบอยยวนบานโปรโลยเปียมุ่ยเพียงเตี้ยจังสนาทวีวิสาตนากรรมรัฐธรรมนูญอนุญาตอวีเจียนยอดรัฐมนตรีชาวพลันอาจแต่งตั้งหรือดอดำในรัฐเลขาธิการหนึ่งอนุรัฐเลขาธิการได้มันจำใบสมอนุญาต ปีสเพียหรือประทับตราปีสไดขมายลาเอ่ยตาอาสุราไปจองบานเซ่บันดิตมือจำนวนมันเฟอร์วิเพียสถานการตามอยู่บ่อเรียงเรียงคลุ้นตาตาอ้อโลกไอ้เมนตันสเกลหายเตาเรียนปีกอมมินิหนึ่งหุ่นสายเหมือนแถมเข้มจองนายนำบองโอนขมายหลงงองคลาวโดยรูปย่อมสมปิจารณาคลุ้นเองหายปราปัญญา ตาอาสุราจังพรำแต่ดับอำนาจพนักการบวเวียโดยกาวิเพียรบวบันเด็ดคลาหนุเมนรืออำนาจบวเวียปิงได้รวยแต่หายเวียจังเทอไว้กับบานตามจำนองเวียเป็นเชียร์เสวียทั้งปีบานเวียเป็นเชียร์ตุลาการบานเวียเป็นเชียร์สไตค์ไม้กับบานตาเวียนควาสเอให้เอบานเจเวียเทอร์เฟอร์วิสาวธนกรรมรัฐมนุนกรันตัดเตรียมเตี้ยไว้แต่เวียเมียน ขนมได้รวยแต่หายคืออำนาจแต่งตั้งหรือดอดำไหนรัฐเลขาธิการหนึ่งอนุรัฐเลขาธิการปนนุทฤษฎีวิทยาศาสตร์นโยบายมหาวิทยาลัยประลายตึกซอยบันใจทาขมิ้นโนนาเตรียมเตี้ยรบหาไว้ได้เกมิ้นนักขนมได้รวยแต่หายหนุ่มตีขมิ้นก็เวมันดาเตียนุ่มดันเล้าขนมได้เวียสับแต่หายหนุ่มได้ตาอาสุราจังบานไอเป็นประกัน สมสนาเสนาโยมุยโยกตะกิดเลงบานอสุราอาจบังฮอบัลลงสติปสตองเทียนอากาศเมอร์เจียจุมฮินนโบงหนึ่งทวีวิสาธนากรรมรัฐมนุนบานเตรเมียนกากันโตรปีเพียใบในสมาชิกสุเพียสอบฉบับกระเลงเมอร์สุเพียสับไงคือเจียสุเพียของฉบับเจียสุเพียเจ้ารวบรวมโดยปะเจ้าพลันประเจียจวนหนึ่งปะซีเปดักนำโดยสมดักเพลา กัมโตรอสุรามารอยเพียรอยอันนี้เติมอสุราระบองเชียนจุมเฮียนที่มุ้ยบาบานสำรักเวก็หนึ่งเชียนจุมเฮียนเป็นจับตามอยู่บอลต้นสายระบอกย้อมจุมเฮียนเป็นจับนู้คือวิสาธนกรรมเมตราปีในรัฐมนุนสไดปีโปรนาเพียตึกใดขมาแต่เมียนบันดึกเพลาคมือจำนวนกัมโตรอสุราเฟอร์บานหรืออดบาเวทเฟอร์บานด้วยบ่มนองเวนุ ยวนนูปนิยกรรมตึกใดขมายก็หนึ่งดอลแวะบรรจบหายสาวแต่สมนูไม่กวดคือสำนอลปะสมโปรจิตบานโครงยุทธศาสตร์ตุบตัวมาได้ต่อให้อายเอาดังพองบานหรือเต๋ตุ่มหักไงตีมุ้ยแม่กระลาปีปันดับพรำใบอารมณ์ในเนียงเป็นแต่สตับจิตีกระปรับอ่าน ในเนียงจะมาเจียบานสดับสกเรติการบอลโลประเทศออกเสื่อมในกลมโรงบริองโก
นาดามกรรมทีพไซเวชิวเยอะไงนี่ฮะไอ้บ่านี่จะตกทัดจีโอกาดอมหาเนคัตรึกคือขนมโอกาโจชนำทำไมชนำปีปันดับรมใบนี้ดอกประเทียนกบาลตรรับมาจูบลงในเนียงวิ่งขนมจนเมยุแปดสับชนำนเลอระโลกเทียนอากาศในวิชุขมายปิภพโลกบ่ายำส้มสวากุมการตรรับมาประบาลโลกอย่างเกาะขดาวหายก่อสมโจร่วมมรณะตุกดอกจราอันระบาลโลกขนมโอกาดีพองเรียมสังคมท่าหนึ่งเมียนกับซับสายเซมเซงเปียปันหนึ่งบริองโกที่ประจำสัปดาห์โดยเลิกมุนมุนตีดดำใบบางหายปรับสมาชิกท่าผู้เมียนกับใบบะสามกี้หรือการรออารูอลในดำนาการบอกกลุ่มร้องบริองโกลาอีอัลลุนเนียงมันสลับจิตีกระปรับอ่านมุนหนึ่งบรรจับพินิพินุหนึ่งจุ่มเรียบเรียดไงนี้ยำสำไทรอมนอกุนลบบองกิมเมียโกยหรือจีดหองซาหรือเยิ้งดาวกราวปีทเววิพีกเตียนเปลวิลีหนึ่งสเตปรายาจุยสับสายเนตีดาวตุปีเรียงรอสัปดาตังปีเอยนูหมายโลกก็ตายแต่จุยอปธรรมกำโตรวิชุขมาปิภพโลกเจียประกาศเจียประจำหมอกติดไงนี่ขยมบานตัวตัวโกนสมบทมุยได้ลูกบองเจียนหอสาหรือกิมเมะโกยปีบลูมิงตันรัฐมินิโซตาบานสเซมาล์ดูชแนบ่าไงที่มาเพย์ประมวยธนูปีปันดับรมปีสุดได้ลูกโอนสวิตนมุนเปย์โจชนำสกอลปีปันดับรมใบขังโมนี่ขยมสมจุนโปสับสาธุกาจมโปลูกโอนหนึ่งกรุซาอาบานตัวตัวนสบเพมังกวซับแบบอย่างนาเชียดำเรากาจำบักระบักครูสาเยิ้งครุบครุบเนียทำไมช่วยอปธรรมวิจุขมาพิภพโลกได้เมียนกงวักขาดดอจันชมสมจูนธนบัตรปีร้อยดอลลาร์มาลบโอนให้สมใจเจียปีคือมร้อยดอลลาร์เอาลบโอนหนึ่งครูสามร้อยดอลลาร์สำหรับวิจุขมาพิภพโลกได้สกเรรับอ่านหนึ่งสระลังดอสมาปิคยมกิมเมกโอยบาคยมก็บานแต่เลือกได้สมเปียสมออกุนหายก็สมจูนโปหลบบองเวงสมไอบองสกเพียวล้อบ่าสกเพียวล้อสำคัญโปรยเยิ้งกระจ่างระดับหายนู้ยูยูเทียดรองจำเมื่อสถานการณ์สกมาการเป็นนี้ยมกบาลตัวอีเมลมุชบาปีโลเคลียงเมืองหรือประลึงเนตาเคลียงเมืองมาปรับชาย่อมบานระอู้ถ้าสับไงมันเซอร์เมียนเนี่ยสตับวิชุขมายปิภพโลกเตเต้พระปัญหาเรื่องแบบใส่หนึ่งแบบก็เป็นใต้โลกตาเครื่องเมืองบานปรับถ้าโดยเจียรูปโลกเจียกุมรู้ขมายมวยจำนวนเกิดสตับวิชุนี้ตามระยะแอปพลิเคชันสนองตัวสับได้หรือสมาร์ทโฟนเกมันจำบักปลาอินเทอร์เน็ตโจลขนองเว็บไซต์ทำไมเวิร์คมาเรียโย.org นุ่นลายคือบะเมียนสมาร์ทโฟนเกก็ดำลายหรือดาวน์โหลดหรืออินสตอลแอปพลิเคชันวิชุขมาปีบล็อกเคมราซอฟบะบะกูเกิลเต้ากูเกิลเปียทาเคมราซอฟหนึ่งเต้ารวยหายก็โจลตะขนองเคมาเรียโยขมาหายดาวน์โหลดแอปพลิเคชันลูกตาเคลียงเมืองดาวเหม็นเหม็นเคลียงเมืองนายดาวเรืองรอยเยิ้งบ้านสดเซปรับชมถ่าโนสกขมายขมายคลาคลาดอักควางหนึ่งยูนครั้งนะโรโฮดาวเหม็นเฮียนโจขนองประปันอันตราบันไดหรืออินเทอร์เน็ตดับใบสไวน์โรควิชุระบอกกรมปะประชังหรือกับกรมเนตเดอร์ประชังหนึ่งอักควางลูกเคลียงเมืองบ้านสมัยขยมช่วยจุ่มเรียบมิดสดาบธาบาปราแอประบอสสมาร์ทโฟนตัวเจ็บปุ่นลิอะควางรึบโอยกตุรศัพท์เต้าก็ปัวเวียมันดังได้ธามาจากตุรศัพท์นึงสดับปอนาเพราะธาแอปนู้เมียนวิชุขมายจานปอนาตัวเจ็บวิชุระบอสรัฐาภิบาลโดยเจี๊วิชุบายอนระบอสมีหุ่นมานานึงก็เมียนได้ดูสินะมันดังจะยืนสตับเสียบาเวมันอาจจับยังบานไรเอาสตับตามสมาร์ทโฟนออเจียงสตับตามแล็ปท็อปหรือก็คอมพิวเตอร์นอกสกไม่บานนี้นะลูกเอาลุ้นในนี้กิจกรรมประมาณสำหรับชั่งทำไมนี่
hai môn nâng chùm riêng liếc cho ông có xôm an. Cầm nạp mùi bọt. Chánh cầm nạp mùi tiết rồi. Đà bà đại chí quân Ung Bình Sim bì Brooklyn, rất New York, bàn phía nhà mà ai. Cầm nạp ní dù ai, mình đang phân đàn nà thế. Nạp là bà lộ nil tù tùm. Tăng bì chân nằm mà bần bồn rồi chất sắp bầy bà. Thôi ở chân ngay bì sọc mai. Bà khi ông xôm an chùn sạp bà. Chịt khám ai dù chân nằm nằm hỏi. Rông căm khuyên sắp bài rộng trái khuyên. Rông túc rông tô rơ chùm hiến. Bà răng bòm biến chiên mình bàn. Khi mà ra chăm tế kì thử bạp. Kì chân bằng krap đôi đề chan. Kì cháu kì chôn kì chạp rán. Khám ai nà khá hán khán khởi sọc. Cho mà đếch bà răng việc răng mà lê. Khuyên chốc khuyên sẻ phát đơn tìa túc. Đó chôn khi mà ra sẻ này hà sọc. Tha miên xâm bốc khám ai bụt đầy. Khám ai khám ăn tương ni chăng chỉ khám ai. Sốc chất vừa chí kè kì rờ thang ngay. Thôi ca bùm ra mà cha chẳng ráy. Thôi ba đồ cháy có thầy đai. Chúng ta nên sốc dương bàn ai kì riêng. Bà răng có niếc bị đầy khám ai. Khiêm ra chết dương sman thà là hái. Sman khó tự tê khám ai thuê tục. Bà răng ô mên bị đàn khám ai. Mình bàn bày khai sạp lĩnh mục. Lịch mít mùi tiết chết tỏ trốc. Xông thuê ở bốc chui sọc khoài. Bên ní sàn là ô, to cầm lặng. Thuê ai khám ai khám măng tăng kịch cái. Xà tô tù tuôn chua thuê mai thuê âu lời khám ai to tù tiệt. Ô cun, nà hơi mít chật mìa. Xông mít đọ khlia cầm mọc biết. Chia chênh ở ngay cầm bà chết. Anh cầm bà đồ sniết dương dọa đai. Sắp ngay chết khám ai khuyên trâu cả. Bưng bẹ chết ná grau bì khám ai. Rồi đòi sạch chờ rất mình thuê cháy. Su sắp chờ khám ai bà xài chiền. Bà cầm nạp có chọc tật rầm nét. Xong ổ cún.